จมรีบสูงปอนดอกนี้สวากุมจิตไม่มากันชินในยูทูบโอปายสตีท่านอิกชิมบาดเมื่อจิตไม่เตี้ยไทยนำใบประหารบางปอนดอกนี้แต่เติงจมวยหนึ่งกันเลยทำไมสำหรับแต่บางปอนดอกนี้รุ่นในขนมปังเตะกรีท่านอิกชิมหนึ่งหมดใจจนเละวิดเอาทำไมมุ้ยประหารปีระเบียบประกาศการที่เมื่อได้มีชุมทาสมัยเพย์หายบางปอนดอกนี้ได้อาสาติงวันออนไลน์บางปอนดอกนี้ประกาศจิตสกอลล่ะการที่หนึ่งการวิธีนั้นคือวิ่งเปรียบดูจีกระบบลอยเปรียบดูจีการสปันมัดเปรียบดูจีกลายในยื่นสำหรับประกาศการประกาศไอ้บ่อยื่นยืดตกนองหนึ่งจังนะบนดอกนี้คือยื่นอาจจะรอแคสซี่ยื่นอาจจะรอไอ้เซ็งบานจานเตี้ยยื่นอาจจะตัวตัดลอยตามการทิพย์เซ็งจีดามจังเตอร์ហើយចំពោះថ្ងៃនេះខ្ញុំនឹងបង្ហាញបងប្អូនគ្នាពីរបៀបការបង្កើតកម្មវិធីនឹងហើយកម្មវិធី SmilePay ហ្នឹងវាដាក់ជាភាសាអង់គ្លេសវាដាក់ថា SmilePay ហើយបើសិនជាភាសាកូរ៉េវាដាក់ថា SmilePay អាហ្នឹងហើយអាហ្នឹងគឺវាយកពីពាក្យអង់គ្លេសដែរទេបងប្អូនគ្នាហើយពេលដែលបងប្អូនបង្កើតកម្មវិធីនឹងហើយគឺបងប្អូនភ្ជាប់កាតធនាគាររបស់យើងចូលទៅក្នុង SmilePay មកគឺបងប្អូនអាចយកទៅទូទាត់ទំនិញបាននៅក្នុងដូចជា Gmarket ដូចជានៅក្នុងកម្មវិធី Auction កម្មវិធី Sipil Phonka នៅក្នុងកម្មវិធីទិញសំបុត្រសំបុត្រឡានក្រុងកម្មវិធីទិញសំបុត្រភ្លើងកម្មវិធីបញ្ចូលលុយទៅក្នុងកាតជីឡានក្រុងអីវាមានច្រើនទៀតបងប្អូនថាគ្នាខ្ញុំរៀបរាប់អត់អស់ទេគាត់ថាខ្ញុំសូមលើកត្រួសត្រាសមកបង្ហាញចាណាបងប្អូនថាគ្នាហើយថ្ងៃនេះដែរខ្ញុំគ្រាន់តែមកបង្ហាញបងប្អូនថាគ្នាពីរបៀបចុះឈ្មោះនិងរបៀបបង្កើតកម្មវិធី SmilePay ហ្នឹងហើយនឹងរបៀបភ្ជាប់កាតធនាគារនិងកងធនាគាររបស់យើងចូលហ្នឹងហើយចំពោះវីដេអូក្រោយខ្ញុំនឹងធ្វើបង្ហាញតាក់ទងជាមួយនឹងការថាតើយើងទូទាត់លុយរបៀបម៉ាច់នៅក្នុងកម្មវិធី Gmarket Auction Sipil Phonka ជាដើមអញ្ចឹងទៅចាំខ្ញុំបង្ហាញបងប្អូនទាំងអស់គ្នានៅវីដេអូក្រោយទៀតថាតើយើងទូទាត់លុយរបៀបម៉េចហើយនៅវីដេអូបន្តបន្តទៀតខ្ញុំនឹងបង្ហាញពីរបៀបបង្កើតកម្មវិធី Auction ហើយនិងកម្មវិធី 11,000 កហើយចំពោះ Gmarket នឹងខ្ញុំបានធ្វើវីដេអូបង្ហាញហើយតាំងពីរបៀបបង្កើតរបៀបទិញក៏ខ្ញុំបានធ្វើហើយជាដើមអញ្ចឹងទៅហើយចំពោះកម្មវិធីទិញសំបុត្រឡានក្រុងហ្នឹងក៏បានធ្វើវីដេអូហើយរបៀបបញ្ចូលលុយទៅក្នុងកាតជិះឡានក្រុងក៏មានដែរហើយហើយចំពោះកម្មវិធីទិញសំបុត្រភ្លើងកម្មវិធីចុះឈ្មោះអីហ្នឹងគឺមានច្រើនបងប្អូនទាំងគ្នាបងប្អូនទាំងគ្នាអាចចូលទៅមើលក្នុង Channel របស់ខ្ញុំទៅគឺមានវីដេអូច្រើនដើម្បីបងប្អូនទាំងគ្នាធ្វើការសិក្សាចែកចម្លែកទៅកាន់គ្នាទៅវិញទៅមកហ្នឹងហើយហើយចំពោះកម្មវិធី SmilePay ហ្នឹងគឺបងប្អូនអាចធ្វើការដោនឡូតវាបានពីក្នុង App Store ឬក៏ Play Store បងប្អូនចូលទៅក្នុង App Store មកហើយបន្តមកទៀតបងប្អូនវាយ SmilePay មកវាយជាភាសាអង់គ្លេសក៏បានភាសាកូរ៉េក៏បានដែរគឺចេញពីគ្នាបងប្អូនវាយ SmilePay នេះមកនេះបងប្អូនអ្នកគ្នាកម្មវិធីនេះគឺមាន logo ដូចដែលយើងបញ្ជាក់ពីខាងដើមអញ្ចឹងគឺមាន logo បែបហ្នឹងបងប្អូនចុច download វាមកហ្នឹងហើយហើយបន្ទាប់ពីយើង download ហើយយើងចូលទៅបង្កើតវាតែម្ដងទៅគឺកម្មវិធីហ្នឹងគឺវាមាន logo បែបនេះគឺវាដាក់ថា SmilePay បើជាភាសាកូរ៉េវាដាក់ថា SmilePay ហ្នឹងគឺ SmilePay ហ្នឹងគឺជាពាក្យរបស់អង់គ្លេសអញ្ចឹងណាបងប្អូនទាំងគ្នាអញ្ចឹងហើយគឺយើងចូលទៅកាន់កម្មវិធីហ្នឹងតែម្ដងទៅហ្នឹងហើយពេលដែលចូលមកគឺវាចេញទម្រង់បែបនេះគឺបងប្អូនចុចលើពាក្យថា Allow នេះជាភាសាអង់គ្លេសហ្នឹងចុច Allow មកអូខេបន្តមកទៀតយើងចុចអក្សរពណ៌លឿងខាងក្រោមវាដាក់ថា Nail Fucking Hetsumida ហ្នឹងចុចលើវាមកអូខេបន្តមកកន្លែងនេះបើសិនជាយើងធ្លាប់បានបង្កើត SmilePay ហើយគឺយើងវាយ ID របស់វាចូលជាមួយនឹង password របស់វាចឹងណាហើយខាងលើហ្នឹងគឺវាបញ្ជាក់ថាវាអាចប្រើបានជាមួយនឹងកម្មវិធី Gmarket កម្មវិធី Auction កម្មវិធី Smile និងកម្មវិធីជាច្រើនផ្សេងទៀតបងប្អូនគ្នាហ្នឹងហើយដូចអ្វីដែលខ្ញុំបានបញ្យល់ពីដើមវីដេអូអញ្ចឹងគឺបងប្អូនអាចធ្វើការមើលបានតោះឥឡូវហ្នឹងកុំឲ្យខាតពេលគឺដោយសារតែយើងអត់ទាន់មាន ID ទេគឺយើងធ្វើការចុះឈ្មោះវាជាមុនសិនហើយកន្លែងនេះបងប្អូនទាំងគ្នាគឺវាដាក់ថា away1 keep ហ្នឹងកន្លែងហ្នឹងគឺជាកន្លែងដែលយើងត្រូវចុះឈ្មោះហើយហើយកន្លែងនេះគឺវាដាក់ថា ID 2000 ho chatki អាហ្នឹងបើសិនជាយើងភ្លេច
พลิก ID หรือ password บ่สมัย pay นั่นก็ยังอาจถูกการจดกลายนั่งนำไปสวายเราไปบ้านหาเลยก็มาอันนี้ยังโจลเตอร์เวบอนคลิปนำไปโจลชูม้าจดเลยเวียม้าบนดอกนี้นั่งไงเปย์ได้โจลมาดอกอะไรนี้คือวิมีนปีจุ่มเร็วดำใบอย่างยังเจอเร็วทีมุ้ยคือวิดาธาชูเตโฟนพอนินจึงนั้นให้ทีปีคือซินยงขัดทื่อพอนินจึงแต่บางคนต่อคะแนนยังจดชั่วตามชูเตโฟนพอนินจึงเมาส์กลายนั้นคือวิงีสูจิงจังนะบนต่อคะแนนให้กลายนั้นคือวิดาโซธาอีรุมอีรุมนั้นบานในท่าจิตชั่วบ่อยยังโดยในเลือดไอเดียดบางคนได้เข้าจับบั๊มคือบางคนอาจประกาศการทีหนึ่งบานเต้คือบางคนได้เตรียมจับบั๊มปนอกตัวอาจจะปราการทีหนึ่งบานกลายอีรุมนั้นคือชั่วบ่อยยังโดยในเลือดไอเดียดบ่อยยังจังงั้นบางคนต่อคนี้คือยังด่าวิจิปิซาอังเล่เมาให้ด่าเจียซอทอมต่อเมาคือยังด่าเนียมตะโกนบ่อยยังหายวิ่งดอกเคลียก็ยังดอกเคลียเมากลายชั่วโมงบ่อยยังนั่นคือวิดอกเคลียจังวิตะโกนละยังให้ก็ยังด่าชั่วโมงให้ยังด่าเนียมตะโกนบ่เนียมยาชั่วโมงบ่อยยังเมาก็ยังด่าซอทอมต่างอ่ะก็ด่าเลียยาซอทอมโต้คืออัดบานในบนดอกนี่ให้กลายนี่คือวิดาทะเลกุกินในกุกินก็ยังจดเลือดเวียมากคือวิมีนปีจมเรือให้บองปนเจริญคือวิมีนทะเลกุกินให้นางเวกุกินคือยังเจริญยาเปียทาเวกุกินเมาได้สายยังจะจนบ่เต้บริษัทจะบอกว่าโอนได้โจสินจิตก็ได้ให้คือบอกว่าโอนจะเปลี่ยนทางในกุกินเมาก็เป็นตามบริษัทยังจะจนบ่อเตะในวีซ่าอีนานอีสเวนอินไลน์นั้นคือยังจะเปลี่ยนทางไปกุกินเมายังจะเปลี่ยนดานเมาไกลนั้นคือวิจารไปกุกินไหนให้จำพวกไกลนี้คือวิดาธาเซนยอนฟอร์เรลนั้นให้วิดาธาปมไวจารีนั้นบันในท่าคือจิตไงใครชนะกันนัดบ่อยยิ่งให้ไกลนี้คือวิดาอุติฮอยังมือนี่คือนัดนั่นคือในเรื่องไอเดียการบอกยืงคือวิมีนแต่ผมมุ่ยตรงเดิมผลออกเนื้อเถิดคือวิมีนชั้นน้ำอุตหะทายยืงการมาป้อนผมมุ่นรายการปรามยังคือวิดาตะการปรามเตะคือวิดาดักมาป้อนผมมุ่นรายการปรามเตะก็มาตายในครั้งนี้คือวิเตรียมเตี๋ยผมใบตรงบ่วิเตรียมเตี๋ยผมมุ่ยตรงคือยังดักแต่ผมมุ่ยตรงโดยเรื่องไอเดียการยังมาก็มาตายนี่คือวิเตรียมเตี๋ยผมใบตรงคือยังเถิดดักวิผมใบตรงมาอุตหะทายยืงการชนะมาป้อนผมบุญรอยกายพรำขายพรำไงที่พรำยังก็ยังดักมาป้อนผมบุญรอยกายพรำผู้ไอ้กระไรก็ดักชนะมนจังนะบุญดอกนี้จังให้ก็ยังเถิดดักชนะมนมามาป้อนผมบุญรอยกายพรำโซนพรำโซนพรำมาอันนั้นให้บริษัทจะบอกโอนอากาศไงนะก็บอกผมดักไงนังมาโดยในเรื่องไอเดียการบุญดอกนี้นั้นให้จะพวกกลายนี้ก็ไปดักทานำจ่ายจ่ายนั้นกลายนั้นก็จะเพจก็ยังอาจทัวการเจริญบ้านวิมีนเพจใส่หนึ่งเพจเปล่าไปยังเพจเปล่ายังยานำจามาให้บริษัทจะยังเพจใส่ยังเรียกยาจามาปีนั้นคือจำเริ่มบ่อยยังคือยังอาทัวการเจอบ้านให้จำพวกอะไรนี่คือวิดาธา SKT SKT นั่นคือบันไดท้าปปอนตูซับบ่อยยังยังปลาตูซับมาตูซับปปอนไอ้ยังจดเหลือวิมาคือวิมีนปมวยจำเริ่มบ่อนดอกนี่คือวิมีน SKT KT นั่น LG ยุค plusหายวิมีน SK Altaphone ในหนึ่ง KT LG อยู่เพลดิคเนียก็พอตาใบขังของวิจิประเภท Altaphone หาใบขังเลือกวิจิประเภทลานหายบองปนปลาปลาล้านคือบองปนเยอะใบขังเลือกหนึ่งเมาปนปลาปลาปปอนไอเยอะปปอนหนึ่งเมาก็พอตาลานมุ่ยติดคือบองปนปลาได้ก็พอตาตะไลวีในขังขอในกราวใบเมินผมใบปอนนั่งบันไดทาจับไปใบเมินผมใบปอนโจกราวเราดำมาเมินปอนอุตหะท่าใบเมินผมใบปอนหรือกับบองปนคลาบบองมาคายใบเมินใบหรือกับปีเมินปีหรือกับบองปนคลาบบองมาเมินผมมุ่ยเมินใบจังอันนั้นคือยังเตยเยอะใบปอนขังขอมดิคเนียป่วยลานยมปนดาคเนี้ยคือจีบเพชรลานอัลเตอร์โฟนก็ปัจจัยบริษัทจะบองโอนปลาลานได้ก็ปัจจัยลานยังจับปีใบเมินผมใบปอนลางเลออุตหะท่าใบเมินผมบุญปอนบุญเมินบุญเมินใบหรือก็ปลาเมินหรือก็ผมมวยเมินผมบุญนั่นคือบองโอนเราอย่าใบปอนขันเลยเนี่ยนั่งงั้นบนดอกนี่ก็ปัจจัยบริษัทบองโอนปลาลานได้ก็ปัจจัยจับปีใบเมินผมใบปอนจดตะกร้อมคือยังเราอย่าประเภทอัลตาโฟนอันนั้นสังคมท่าบองโอนดอกนี่ยุ่งลองบนดอกนี่เนาะโอเคอะไรนั่นคือยังเราอย่าปอนมวยเมาส์แต่สายยมก็ปลาลานได้ก็บรรทายลานยมแต่ใบเมินปมวยปอนเต้จังคือยมเตอร์ปลาลานอัลตาโฟนหายไปตอนมันที่กลายนี่คือยังเตอร์ปุ่นเลยตูสับได้บ่ยังโจลเมาส์คือยังปลาปลาเลยไอ้คือยังปุ่นเลยยังเมาส์
ហើយបន្តពីយើងបំពេញលេខទូរស័ព្ទដៃអាខាងលើនេះគឺយើងបំពេញឈ្មោះពេញថ្ងៃខែឆ្នាំកំណើតអាចជ្រើសរើសអាកន្លែង Way Cooking ហើយនិង Nay Cooking ហើយជ្រើសភេទហើយគឺយើងចុចគ្រីសនេះចុច Motu Chohe Motu Thonghe យើងចុចកន្លែង Motu Thonghe មកអានេះវាគ្រីសទាំងអស់ឃើញទេបន្តពីវាគ្រីសទាំងអស់បងប្អូនចុចលើពាក្យថាអ៊ីនជឹងផនហូយោឆងបងប្អូនចុចកន្លែងហ្នឹងមកគឺវានឹងផ្ញើលេខកូដមកចូលលេខទូរស័ព្ទដៃរបស់យើងហើយតោះឥឡូវហ្នឹងគឺខ្ញុំខ្ញុំបំពេញឲ្យចាំបងប្អូនទាំងអស់គ្នាចាំមើលបន្តទៅមុខទៀតក៏ប៉ុន្តែកន្លែងនេះខ្ញុំសូមបញ្ជាក់បងប្អូនបន្តិចមិញខ្ញុំភ្លេចអាកន្លែងប្រភេទបងប្អូនទាំងអស់គ្នាដែលប្រើប្រាស់បញ្ចូលកាតបងប្អូនដែលប្រើបញ្ចូលកាតសន្លឹក10000ហ្នឹងឬក៏បងប្អូនបញ្ចូលយរុំសំខាន់ឲ្យតែបញ្ចូលកាតបញ្ចូលកាត10000គឺបងប្អូនត្រូវយកអា3000នេះអា3000កាននេះដាច់ខាតគឺត្រូវយក SKT Altaphone KT Altaphone និង LG យក Plus Altaphone អាហ្នឹងបើសិនជាបងប្អូនបញ្ចូលកាតគឺត្រូវយក3ហ្នឹងហើយបើសិនជាបងប្អូនបញ្ចូលកាតគឺពេលដែលបងប្អូនមកភ្ជាប់កម្មវិធីហ្នឹងគឺទូរស័ព្ទបងប្អូនទាំងគ្នាត្រូវតែមានលុយបើសិនជាអត់លុយក៏ភ្ជាប់អត់បានដែរវាអត់ផ្ញើសារមកចូលទូរស័ព្ទដៃបងប្អូនទាំងគ្នាទេអញ្ចឹងហើយពេលដែលភ្ជាប់កម្មវិធីគឺបងប្អូនត្រូវតែដឹងថាទូរស័ព្ទបងប្អូនទាំងគ្នាមានលុយឬក៏អត់មិនមែនភ្ជាប់តែកម្មវិធីនឹងមួយទេបងប្អូនទាំងគ្នាកម្មវិធីអីក៏ដោយឲ្យតែបងប្អូនភ្ជាប់គឺបងប្អូនត្រូវតែមានលុយនៅក្នុងទូរស័ព្ទបើសិនជាបងប្អូនប្រើប្រាស់ LINE មិនបញ្ហាអីទេអាហ្នឹងយើងមិនបាច់ចាំនេះទេអាហ្នឹងបើមានលុយវាមានលុយស្វ័យប្រវត្តិហើយក៏ប៉ុន្តែបើសិនជាបងប្អូនទាំងអស់គ្នាបញ្ចូលកាតគឺបងប្អូនត្រូវតែមានលុយនៅក្នុងទូរស័ព្ទដៃហ្នឹងហើយមានតែប៉ុណ្្នឹងទេឥឡូវហ្នឹងខ្ញុំបំពេញព័ត៌មានហើយចាំខ្ញុំបញ្ចុចលើពាក្យថាអ៊ីនជឹងផនហូយោឆាងបន្តទៅមុខទៀតអូខេឥឡូវហ្នឹងគឺកន្លែងហ្នឹងវាលូតនីតិហ្នឹងបងប្អូនទាំងគ្នាវាលូតលេខកូដមកចូលទូរស័ព្ទដៃយើងបំពេញចូលមកហើយចុចដាន់មកអូខេបន្ទាប់ពីយើងចុចដាន់ហើយកន្លែងនេះគឺយើងវាឲ្យយើងចុចពាក្យថា Motu Thonghe មកសារទៀតយើងចុចលើវាមកចុចគ្រីសមកអូខេបងប្អូនទាំងគ្នាឃើញអត់គឺវានឹងគ្រីសទាំងអស់ហើយហើយកន្លែងនេះគឺវាដាក់ថា Login Email គឺបងប្អូនត្រូវតែដាក់ Email ណាគឺ email ហ្នឹងគឺត្រូវតែ email បងប្អូនទាំងគ្នាប្រើ email ហ្នឹងត្រូវតែយើងប្រើប្រចាំថ្ងៃបងប្អូនទាំងគ្នាអាហ្នឹងគឺបងប្អូនត្រូវតែប្រើ email ដែលយើងប្រើប្រចាំថ្ងៃបងប្អូនកុំចេះតែដាក់ email ស្មានស្មានណាពេលដែលភ្លេចអីទៅគឺវាពិបាកបងប្អូនទាំងគ្នាអញ្ចឹងហើយគឺបងប្អូនទាំងគ្នាត្រូវប្រើ Gmail ដែលបងប្អូនទាំងគ្នាកំពុងប្រើរាល់ថ្ងៃហើយចំពោះ password ហ្នឹងគឺយើងត្រូវដាក់អក្សរធំអក្សរតូចលាយជាមួយលេខហើយនឹងនិមិត្តសញ្ញាចាំខ្ញុំដាក់ឧទាហរណ៍ឲ្យបងប្អូនមើលបងប្អូនអាចមើលតាមឧទាហរណ៍របស់ខ្ញុំទៅបងប្អូនដាក់អីដាក់ទៅតែសំខាន់បងប្អូនគ្រាន់តែមើលទម្រង់យើងបំពេញគឺយើងបំពេញរបៀបម៉េចអញ្ចឹងណាបងប្អូនទាំងគ្នាកន្លែងនេះគឺយើងដាក់ពាក្យថា login gmail គឺបងប្អូនត្រូវដាក់ gmail បងប្អូនទាំងគ្នាចូលតែបងប្អូនទាំងគ្នាកំពុងប្រើ gmail ហើយបន្តមកទៀតកន្លែងនេះគឺវាដាក់ថា pimil pon ho iblock ណាហ្នឹងគឺជា password password គឺបងប្អូនដាក់អាជួរនឹងល្មិចអាជួរខាងក្រោមហ្នឹងគឺបងប្អូនត្រូវដាក់ដូចគ្នាបន្ទាប់ពីបងប្អូនបំពេញ Gmail ហើយនិង password រួចហើយបងប្អូនចុចលើពាក្យថាថាអឹមបន្តទៅខាងមុខទៀតតោះឥឡូវនេះខ្ញុំដាក់ Gmail ហើយនិង password ចាំខ្ញុំចុចថាអឹមបន្តទៅមុខទៀតអូខេឥឡូវហ្នឹងគឺខ្ញុំបានដាក់ Gmail ហើយនិង password រួចមកមុខហើយឥឡូវហ្នឹងគឺវាសួរយើងថាតើយើងនឹងភ្ជាប់ជាមួយនឹងស្អីគេគឺយើងខាងលើហ្នឹងគឺយើងភ្ជាប់ជាមួយនឹង Shaker Khatthu ឬក៏យើងចង់ភ្ជាប់ជាមួយនឹង Sinjong Khatthu ឬក៏យើងចង់ភ្ជាប់ជាមួយនឹង Unheng KHYJ អាហ្នឹងគឺលេខកងធនាគាររបស់យើងឬក៏យើងចង់ភ្ជាប់ជាមួយនឹងលេខទូរស័ព្ទដៃរបស់យើងឬក៏យើងចង់ភ្ជាប់ជាមួយ Thous បងប្អូនទាំងអស់គ្នាមានកម្មវិធីអីឬក៏បងប្អូនចង់ភ្ជាប់ជាមួយស្អីគឺបងប្អូនអាចធ្វើការភ្ជាប់បានឥឡូវហ្នឹងគឺខ្ញុំភ្ជាប់ជាមួយនឹងកងធនាគាររបស់ខ្ញុំតាមងទៅពួកឯងខ្ញុំគិតថាបងប្អូនទាំងអស់គ្នាប្រកបជាមានកងធនាគារទាំងអស់គ្នាត្រូវហើយបងប្អូនទាំងអស់គ្នាហ្នឹងហើយកងធនាគារហ្នឹងគឺជាកងធនាគាររបស់បងប្អូនទាំងអស់គ្នាប្រើ ID card បងប្អូនទាំងអស់គ្នាបង្កើតបើសិនជាកងធនាគារបងប្អូនទាំងអស់គ្នាប្រើជាមួយ passport គឺយើងភ្ជាប់អត់កើតទេបងប្អូនទាំងអស់គ្នាអញ្ចឹងហើយគឺបងប្អូនទាំងអស់គ្នាត្រូវតែដឹងថា
ไอ้กษาปนดอกคณีคือตรำตรึคือกองตนีเกียนั่งคือประกาศจมูกนางไอ้ดีการปนดอกคณีผู้ไอ้เดือดซาไอ้เดือดซาบองปนยังจราอันกอดลางมาบิขมายเปิดกอดลางมาบิขมายกอดโจลมาดอลกระซูงกระไรเปิดยังลางมาตะบงเปิดยังลางมาดอลตะบงยังมันเตาตะเรียนในกระซูงปนดอกคณีพอต่อไปนั่งให้คือเกียนั่งนั่งมีนคางตนีเกียเกี่ยวประกาศกองตนีเกียยังมวยก็มันตายเป็นนุ่งก็ยอดตอนมีนไอ้ดีการเต้ก็ยังมีแต่ปัสปอร์ហើយបន្ទាប់ពីយើងមកដល់រោងចក្រធ្វើការបានមួយរយៈទៅគឺគេផ្ញើសភុធនីគារនឹងមកឲ្យយើងហើយហើយសភុធនីគារហ្នឹងគឺអត់ទាន់គ្រប់លក្ខខណ្ឌទេបងប្អូនទាំងគ្នាក៏ប៉ុន្តែបងប្អូនទាំងគ្នាអាចធ្វើការប្រើបានអាចវេលុយអាចដកលុយអាចអីបានក៏ប៉ុន្តែបើសិនជាបងប្អូនយកទៅភ្ជាប់ជាមួយនឹងកម្មវិធីអីផ្សេងៗគឺអត់បានទេដោយសារអីគឺដោយសារតែកងធនីគារហ្នឹងគឺបង្កើតជាមួយនឹងpassport មិនមែនបង្កើតជាមួយនឹង ID card ទេអាហ្នឹងបងប្អូនទាំងគ្នាអញ្ចឹងបងប្អូនទាំងគ្នាឈប់ឆ្ងល់ហើយដើម្បីឲ្យកងធនាគារបងប្អូនទាំងគ្នាត្រឹមត្រូវគឺបងប្អូនអាចឡើងទៅធនាគារឧទាហរណ៍ថាបងប្អូនពេលដែលមកហ្នឹងគេបង្កើតឲ្យធនាគារ KB ឬក៏ IBK អញ្ចឹងឧទាហរណ៍ថាបើ KB អញ្ចឹងគឺយើងត្រូវឡើងទៅធនាគារ KB មកតង់ទៀតឲ្យគេបញ្ចូលID card របស់យើងហ្នឹងពេលដែលយើងធ្វើការបានមួយរយៈទៅគឺតកែនាំយើងទៅបង្កើតID card ហើយអញ្ចឹងហើយគឺយើងយកអា ID card ហ្នឹងទៅខាងធនាគារទៅឲ្យគេដាក់បញ្ចូលជាមួយនឹងអាកុងធនាគារដែលយើងឡើងមកពីខ្មែរហ្នឹងឲ្យគេដាក់បញ្ចូលទៅនៅពេលដែលយើងដាក់បញ្ចូលរួចរាល់ហើយគឺកុងធនាគាររបស់យើងគឺពេញលេញហើយគឺយើងអាចយកទៅភ្ជាប់កម្មវិធីអីក៏បានក៏ប៉ុន្តែបើសិនជាបងប្អូនខ្លះគាត់ថាគាត់ខ្ជិលទេគាត់ចង់បង្កើតថ្មីមួយទៀតគឺបងប្អូនអាចទៅបង្កើតធនាគារថ្មីមួយទៀតបានដោយប្រើ ID card បងប្អូនទាំងគ្នាអញ្ចឹងហើយឥឡូវកុំឲ្យវែងឆ្ងាយខ្ញុំនិយាយច្រើនដែរសង្ឃឹមថាបងប្អូនទាំងគ្នានឹងយល់ហើយឥឡូវខ្ញុំយកពាក្យថា Unheng KHYJ ខ្ញុំចុចលើពាក្យហ្នឹងមកโอเคបន្តមកទៀតគឺវាឲ្យយើងជ្រើសធនាគារបងប្អូនទាំងគ្នាជ្រើសធនាគារអីបងប្អូនទាំងគ្នាប្រើធនាគារអីរើសធនាគារនឹងមកដោយសារអីនៅក្នុងនេះវាមានច្រើនមានច្រើនមែនតើក្នុងយ៉បអ៊ូរីគុកមីនស៊ីនហាន់ហាណាអីជាដើមចឹងទៅដោយសារខ្ញុំប្រើគុកមីនខ្ញុំជ្រើសយកគុកមីនអ៊ុនហែងមកហើយបន្តពីយើងជ្រើសយកគុកមីនអ៊ុនហែងហើយកន្លែងនេះគឺគេដាក់ថាខេឆ្វាផុនហូខេឆ្វាផុនហូនឹងគឺជាលេខកងធនាគាររបស់យើងគឺបងប្អូនដាក់បញ្ចូលលេខកងធនាគាររបស់យើងមកនៅលើសភៅបងប្អូនទាំងគ្នានឹងគឺបងប្អូនដាក់បញ្ចូលមកបន្ទាប់ពីបងប្អូនដាក់បញ្ចូលហើយបងប្អូនចុចលើពាក្យថានេះភីលស៊ូយ៉ាខ្វាន់ឆុនឆេថងហេនឹងបងប្អូនចុចលើវាមកចុចលើវាមកគឺវាគ្រិះទាំងអស់ហើយបន្ទាប់ពីយើងដាក់បំពេញកងធនាគារហើយកន្លែងនេះគឺវាលោតអសពណ៌ឲ្យយើងចុចបន្តទៅមុខឥឡូវនេះខ្ញុំដាក់បញ្ចូលកងធនាគាររបស់ខ្ញុំហើយចាំខ្ញុំបន្តទៅមុខទៀតโอเคបន្ទាប់ពីយើងបំពេញកងធនាគារចូលហើយកន្លែងនេះគឺវាលោតអសពណ៌លឿងហើយនៅពេលដែលយើងចុចលោតអសពណ៌លឿងយើងចុចលើវាមកនេះបន្ទាប់ពីអញ្ចឹងហើយគឺពេលដែលយើងចុចអសពណ៌ Q ហ្នឹងគឺវានឹងខាងក្រុមហ៊ុនគេនឹង call មកយើងហ្នឹងបងប្អូនដល់គ្នាបន្ទាប់ពី call មកគឺយើងចុចទទួលទៅទទួលហើយយើងបើក speaker ពេលដែលយើងបើក speaker ទៅហើយគេនិយាយអីនិយាយទៅយើងមិនបាច់ស្ដាប់ទេដល់ពេលគេនិយាយចប់ហើយយើងចុចលើកន្លែងប៊ូតុងចុចអសយើងបំពេញថ្ងៃខែឆ្នាំកណាត6ខ្ទង់របស់យើងចូលមកឥឡូវនេះខ្ញុំចុចកន្លែងនេះដើម្បីឲ្យគេ call មកហើយបន្តមកទៀតខ្ញុំនឹងបំពេញថ្ងៃខែឆ្នាំកណាត់របស់យើង6ខ្ទង់ចូលគឺវានឹងបញ្ជាក់ថាអិនជឹងថែអត់ស៊ីមីដាតោះឥឡូវនេះខ្ញុំចុចឲ្យវា call មកសិនចាំបន្តិចខ្ញុំប្រើទូរស័ព្ទមួយទៀតដើម្បីថតពេលវា call មកគឺដាច់ហើយអញ្ចឹងហើយគឺខ្ញុំធ្វើការ record នៅទូរស័ព្ទមួយទៀតចាំតិចបងប្អូនទាំងគ្នាUnknown caller. Okay. Cứ đi chặt viên đi màu hay dương tự tùa rồi màu. Nhưng bà xin lỗi mà. S-A-T-S-I-T-H-A 고객님의 7-1-0-8-0-1-0-9-6-3로 간편 계좌를 등록합니다. 동의하시면 생년월일 6자리를 원치 않으시면 샷버튼을 눌러주세요. 아, 지금 찾기 해서 남가나 부모의 기동 모양 쪼잉 쪼잉 마오. ឥឡូវនេះខ្ញុំបំពេញ입력 시간이 추가되었습니다. 등록 완료되었습니다.
คยนัดไปแบบทายเจอบ้านจบรอไลน์ยังจดเลยเปียถ้าถ่ายมาโอเคยังจดเลยเปียถ้าโอเคมาไงไงอะไรนั่นคือยังตัวบ้านaccount smartpay ให้โอเคบนดอกนี้อะไรนั่นคือยังตัวบ้าน account smartpay มวยให้อะไรนั่นคือวิมีนชุมบ่อยเยอะอะไรนั่นคือด่าโซนวันโดยสารแต่ยังตอนบ้านไปโจลอยไปโจไอเด้บ้านยังจัดอะไรเลยยังเมาส์ยังจัดมาดำไปยังตกลอยในขนมนั่งอ่ะจำบนดอกนี้อะไรนั่นอะไรนี่คือวิด่าท่าโซนวันดำไปไปโจลก็ยังจัดเลยเปียท่าชุมจอนโจลเจสโซช่องยังจัดอะไรหนึ่งเมาส์โอเคกลายนี่คือดาธาชอเจสุดันถึงรกก็ยังอาจจะอยู่วิบานให้ต่อมาที่ยังเจอตันิกีโดยมันเมาปนดอกคณียังจะอยู่วิธากุกมินเมาได้สานยังปลาตันิกีกุกมินจังนะปนดอกคณีก็ยังจะเจอเยอะตันิกีกุกมินเมาให้ต่อมาที่คือดูมันยังปนดอกคณีก็ยังด่าไปโจลเลยกองตันิกีบ่ยังเมาให้ยังจดลูกเปียธาพิลยูยักควันชอนเจทองเอม้ายังจดดูตะมนจังให้ประตูมาที่คือเอาวิคอลมาดูมันจังบนดอกคณีเอาวิคอลมาเยื่อให้ยังปุ่นเป็นทางไอ้ใครชั่งน้ำกันนัดผมมุ่ยตรงดูคณีจังนั้นบนดอกคณีนั่งง่ายบนดอกนี้ประตูปียืนปุ่นเป็นชั่วโมงปุ่นเป็นไอปุ่นเป็นทั้งไอคายชั่งน้ำกันนาผมมวยตรงหายอย่าเลยนั่นคือกลายนี่คือวิจอบชั่วโมงยืนในสบายแบบวอดไอให้กลายนี่คือวิเอายืนเชื่อโดยมันจังกลายนี่คือยืนเชื่อเพื่อเยียบเปียทาวเวกกินเมาให้ประตูที่ยืนเชื่อเพจยืนเยียบเพจโปรให้นี่คือทั้งไอคายชั่งน้ำกันนาบ่อยยืนแต่ได้คือยืนดับปุ่นเป็นผมใบตรงโจลเมาហើយកន្លែងនេះគឺយើងជ្រើសប្រព័ន្ធទូរស័ព្ទដូចដែលខ្ញុំបានបញ្យល់ពីដំបូងអញ្ចឹងដោយសារខ្ញុំប្រើ LG ខ្ញុំជ្រើស LG មកហើយបន្តមកទៀតបងប្អូនពពេញលេខទូរស័ព្ទបងប្អូនតើគ្នាចូលមកកន្លែងហ្នឹងណាហើយបងប្អូនតើគ្នាប្រើប្រព័ន្ធអីគឺបងប្អូនយកតាមហ្នឹងមកដូចដែលខ្ញុំបញ្យល់ពីដើមវីដេអូអញ្ចឹងណាបងប្អូនតើគ្នាបន្តពីយើងពពេញហើយយើងចុចលើពាក្យថា in ជឹងផនហូយោឆង់ដូចតែមុនអញ្ចឹងគឺវានឹងផ្ញើលេខកូដមកចូលហើយโอเคបន្តពីយើងបញ្ជាក់លេខទូរស័ព្ទអីរួចរាល់ហើយកន្លែងនេះគឺវាឲ្យយើងបង្កើតលេខ6ខ្ទង់ដើម្បីទុកទូទាត់លុយបងប្អូនទាំងគ្នាពេលដែលយើងទូទាត់លុយគឺវាត្រូវការបញ្ជាក់លេខនឹងម្សាទៀតបងប្អូនទាំងគ្នាអញ្ចឹងហើយគឺបងប្អូនត្រូវតែដាក់លេខនឹង6ខ្ទង់ដើម្បីការពារគេលោគេយកទូរស័ព្ទយើងទៅប្រើឬក៏យកទូរស័ព្ទយើងទៅធ្វើអីផ្សេងផ្សេងហ្នឹងទៅបើសិនជាគេអត់ស្គាល់លេខ6ខ្ទង់ហ្នឹងក៏អត់អាចយកធ្វើអីបានដែរអញ្ចឹងណាបងប្អូនដល់គ្នាអញ្ចឹងហើយគឺបងប្អូនត្រូវតែដាក់លេខ6ខ្ទង់ហ្នឹងហើយបងប្អូនដាក់លេខ6ខ្ទង់ហ្នឹងហើយបងប្អូនត្រូវដាក់លើនេះអាលើនេះហើយត្រូវដាក់ក្រុមនេះមកសារទៀតឲ្យដូចគ្នាហើយខ្ញុំសូមបញ្យល់បងប្អូនដល់គ្នាបន្តិចថាកុំដាក់លេខការ៉េឬក៏លេខអីគឺបងប្អូនដាក់លេខរាយទៅឧទាហរណ៍ថាយើងដាក់ការ៉េ455អញ្ចឹងទៅក៏អត់បានទេគឺយើងត្រូវដាក់លេខឆ្លាស់គ្នាយើងដាក់ថា83 21 07អញ្ចឹងទៅគឺបងប្អូនដាក់លេខអីលេខទៅក៏ប៉ុន្តែបន្ទាប់ពីយើងដាក់ហើយគឺយើងកត់ទុកស្រួលបួលហើយយ៉ាត់ភ្លេចបងប្អូនដល់គ្នាឥឡូវខ្ញុំដាក់6ខ្ទង់លើហើយ6ខ្ទង់ខាងក្រោមឲ្យដូចគ្នាចាំយើងបន្តទៅខាងមុខទៀតអូខេឥឡូវនេះគឺយើងបានភ្ជាប់កងធនាគាររបស់យើងចូលរួចរាល់ហើយនេះគឺជាកងធនាគារដែលយើងបានភ្ជាប់ឥឡូវនេះគឺយើងចុចលើពាក្យថា fucking មកហើយបន្តមកទៀតគឺយើងចុចលើពាក្យលេខកូដដែលយើងបានដាក់មិញលេខកូដ6ខ្ទង់ដែលយើងបានដាក់មិញគឺគេចង់សាកល្បងយើងយើងដាក់បញ្ចូលមកអូខេឥឡូវនេះគឺយើងបានភ្ជាប់កងធនាគាររួចរាល់ហើយបាទហ្នឹងហើយបងប្អូនទាំងគ្នាបន្ទាប់ពីយើងភ្ជាប់កងធនាគាររួចហើយ
คือยังเตรียมจบการตันเฮกี้มุ่ยเตี้ยนำใบยังอาตุตอดลอยบานกองตันเฮกี้ก็ยังเตรียมแต่จบป่วยนำไปได้ยังจังดอกลอยโจกองยังเว้นก็ยังเถิดดอกโจกองตันเฮกี้จังงั้นนะก็บรรทายบอสซันจะยังเตรียมการจ่ายก็ยังเถิดการจ่ายตามการตันเฮกี้จังให้ก็บางคนเถิดจบจบกองตันเฮกี้มุ่ยให้นำจบการตันเฮกี้มุ่ยเตี้ยนนำใบยังอาจะยกตัวตอดลอยในขนมการมีที่เอฟเซมเซนป่วยในขนมการทีมเซมเซ็ปวีเตรียมตีเอายังตัวตัวตามสมัยเพย์ก็เวียนเตรียมตีเอายังปราปราจมุ่ยหนังกาดโดยเบียบกาดตัวนี้กี้ยังจังนะพวกเราคนี้คือยังจำลองโจปีกาดตัวนี้กี้บ่อยยังไม่ดักขนมสมัยเพย์ให้ดำไปยังอาจจำลองกาดสปันนิมัดโจมาขนมสมัยเพย์บ้านคือยังบางพวกเราคนี้ยังออกมาคางเมาส์บางคนเคยกลายนี่ฮะคือวิดาธาคจอเจสุดันชูกาหากลายนี่คือจิกองธนีเกียเนี่ยคือกองธนีเกียได้ยมบานพจวบปีใบใบมันนั้นจึงพจวบบานปีฮะแล้วยมพจวบกาธนีเกียมวยเทียดนำใบยังอาเยอะตุ่ตัวลอยบานก็ยังจอดเลือดเวม้ายังจอดคจอเจสุดันชูกาม้าเนียงปนต่อแค่นี้ประตอมาเทียดยังจิโรยาเปียธาใช้คือขัดถือนี่บอลดอกนี้พอต่อปีใช้คือขัดถือเปล่าบุญบุญนั่นคือวิเอายืนไว้เลยในเลือกการตันเกียบอยืนบอลบอลดอกนี้ไว้เลยในเลือกการมาเปล่าบุญมาเปล่าบุญเมาบุญไว้ไปโจมเมาให้กลายนี่คือวิดาธายูโยกิการนั่นคือจิตไงพอดกันอดบอกการในเลือกการบอยืนคือวิมีนดาไงให้หนึ่งดาคายบอลบอลมือตั้งหนึ่งเลือกน้องวิมีนกลายเป็นดาอ่ำนั่งอ่ำนั่งคือจิตคายให้กลายสวัสดีอาสาทาวายวายนั่งกลายนั่งคือจิตชนำยืนนาเลกาดบ่ยืนพอดกันนัดคายนะคือยืนดักคายนังเมาอิทอธาคายผมใบชนำปีปอนอภัยปีคือยืนเถิดดักโซนผมใบอภัยปีเมาคือยืนดักจังนะบนดอกนี้ให้จมปัวเลยกดการ์ดนั่นคือด่าท่าพิมิลปอนโฮอัปชูจารีนั่นบันไดท่าคือเลยกดสังกัดสำหรับการ์ดยังคือวิมีนเลยกดสังกัดบุญตรงนำใบดอกลอยเถื่อนก็ปัญไตคือยังอัดไวไปโจวิ่งตั้งบุญตรงเต้คือยังไวไปโจแต่ปีตรงเตอุตหอท่าเลยกดสังกัดการ์ดบ่อยยังคือดับพรำหาใบจังนะอุตหอนะดับพรำหาใบยังคือยังเตยเยอะเลยดับพรำมาไวไปโจกลายหนึ่งเลยหาใบยังมันจำบาดเตะผู้ไอ้คือวิดาท้าวีเตรียมเตี้ยแต่เลยโกดปีตรงขังหมกเตะอันจังให้คือยังไวไปโจมาบอมบอลดาวคนนี้คือยังปุ่มเป็นกาปุ่มเป็นทั้งไอ้คายปดกันนัดให้นั่งปุ่มเป็นเลยสังกัดบอกกาดพอต่อไปยังปุ่มเป็นให้ยังจดเลือดเปียท้าถึงหรอกนั่งให้บางคนตอบคณีประตอไปยืนปุ่มเป็นให้คือยืนเตาไฟเล็กโกดปุ่มมวยตรงได้ยืนบานประกาศบันมันยังโจ้ละก็มันตายมันคือเวียนเลื่อนเพชรได้สายยังเพอร์สแกนหมกฉันนั่งบางคนตอบคณีไปตู้สับยังวิสแกนหมกอ่ะบัสันจีอัดสแกนหมกเต้บางคนตอบคณีก่อนแต่จดไฟเล็กโกดสังกัดปุ่มมวยตรงในยืนบานดักปีตะโพงเมาส์นั่งคือยืนด่าไฟไปโจ้เลยนั่งเต้คือบานคือวิจวบกาดมันฉันบางคนตอบคณีเคยยัดในกิจการตัวนี้กี่บ่อยมฉันนั่งบางดอกนี้การเคบีนี่คือจะเลยการบ่อยยืนเวียมันประหารแต่งอ๋อเต้บางคนดอกนี้คือเวียประหารแต่คลาเต้จังให้คือบางคนมันจะบัดเพย์เต้คือเวียมันบัดมันคลายเกลือเจนเดสัยคือเวียมันประหารแต่งอ๋อแล้วยังจะเลือกฝักกินมาโอเคยังจะเปลี่ยนทายเย่โอเคนั่งให้บางคนดอกนี้อะไรนั่งคือยืนตัวบานการตัวนี้กี่มวยหายให้จมูกหนึ่งกองตันีกี้ปีเทียดคือจีกองตันีอยู่รุ่มคือตันีกี้แต่มวยยังบนดอกนี่คือก่อนทำมวยแคทมวยกองคือยังอาชัวการปราปราบานคืองี้สูงจังบนดอกนี้นั่งให้เปย์ได้ตู้ตอดลอยคือวีนึงไปเจาะยังทายังปลาการตันีกี้ไอบริษัทยังจบกองคือวีออดนี่จังนะคือวีอาตู้ตอดลอยบานเตะคือยังตัวแต่จบการตันีกี้อันจังให้จะพูดวีแต่โอกาสยมหนึ่งประหารปีระเบียบตู้ตอดลอยจังนะบนดอกนี้นั่งง่ายของปนต่อคณีจำพวกวิดีโอนั่งคือมีนตับปนังเตะจำระเบียบปลาโยมทัวเวียนในเวียนในวิดีโอกราวิตดำใบกับออยเวียแวนชงไงจังนะปนต่อคณีจำวิดีโอกราวิโยมนั่งประหารปีระเบียบเยอะการมีที่สมัยเพย์นั่งตึกปลาในเลือกการมีที่ไอ้คลา
ยมหนึ่งเชียร์เยี่ยมสวายเรากับคนลือทำไมนำใบประหารบนดอกคณีเตียดในซาระเบียประกาศนั่นคือวีเรียงแหวนได้จังนะบนดอกคณีอันจังให้นำใบกุมเอาวีกันแหวนยมทัวร์แต่ปนังสั้นจังวีเตอกร้าวยมหนึ่งเยอะประโยชน์ลงบนดอกคณีประทามแต่เติมจมูกหนึ่งอัฐประยาวขนมกาปลาการทีสมัยเพย์นำใบบนดอกคณีงี้สรัวขนมกาปลาเซมเซนจังนะบนดอกคณีหายบ้านเจ็บบางคนต่อคะแนนกระทำวิดีโอนมีนไปยาวคอมเพลตช่วยไลค์แชร์หรือก็คอมเมนต์ในการวิดีโอนั้นได้หายจำพวกบางคนต่อคะแนนมีนจะงอไลค์บางคนอาจทุกการคอมเมนต์ในการวิดีโอนั้นบ้านหายยิ้มส้มประหารบางคนมุ่ยติดบางคนต่อคะแนนได้มีนจะงอไลค์หายจังซัวขยมในขนมยูทูบก็ปัญไตบางคนต่อคะแนนอะไรยิ้มอุ่ยเท่าไอ้บางคนมืออันงี้ยุลบางคนต่อคะแนนเนี่ยอุ่ยเท่าถ้าดูเชียร์คอมเมนต์บางโปรมวยนี้ก็ซูเข็มตาซูสไลบ้องซูมวยบ้องพอสั่นบ่ายยังติงไอวันปีกูปังมีนสัญญาโยนฮะไอจีดาวจังงั้นบางคนต่อคะแนนก็คอมเมนต์นั่งบานในถ้าคือกดอัดบานมือวิดีโอนั่งเตะคือกดอัดบานมือวิดีโอยงมะให้ไปต่อมาที่กดโจลมาเซคอมเมนต์ยิ่งยงแต่มาดองจังนะพวกเราคนนี้อะไรนั่งยงจมูกยงจอดจมูกคอมมันบอกกอดยงจอดก็คือวีอัดเคยคอมมันนั่งนั่งเตะบานในท่าคอมมันนั่งคือสปามคือยงมาอัดมือเคยเตะคือยงบานมือเคยแต่กลาย notification ก็ปัจจัยไปได้ยงโจลเตะคืออัดเคยคอมมันกอดในขนมวิดีโอบางยงจังให้บานในท่าบอสันจะบอกพวกเราคนนี้จังซัวยงในขนมYouTube ไอ้จังนะพวกเราคนนี้กูแต่จะนายเปิลมันตีแต่มันยุ่งพวกเราคนนี้ทำมาในตีหรือก็มาในตีเชียงบางคนมือวิดีโอยงมันติดตั้งให้บางคนเราคนนี้จำคอมมันไปเดี๋ยวบางคนคอมมันตั้งคือวีอัดสปามแต่คือวีโหลดจังคอมมันจังพวกเราคนนี้คือวีจังคอมมันโดยบางคนเราคนนี้ติดตีเตียนจังนะให้บริษัทจะบางคนเราคนนี้คืนวิดีโอยงให้บางคนเราคนนี้โจมมาคอมมันเพลียมคือยงคืนแต่กลายนี่เคยแต่วีโหลดมาจังก็มันตายไปได้ยมโจลแต่เราคอมมันนั่นคือวิอัดคืนจังให้บอลดอกคะแนนจะนายไปเหมือนตีเตียงบอลดอกคะแนนมือวิดีโอยมตั้งให้บอลบอลจำคอมมันแมนยมจังฉลอยตอบเตียงบอลดอกคะแนนดูจริงจังให้ยมแต่ฉลอยตอบถึงไม่อัดอัดฉลอยตอบกดบานเตะจังให้บอลดอกคะแนนกลัวแต่ยุลปัญหาหนังได้แมนยมลบเออก็ยมอัดจังฉลอยเตะแต่ซาแต่ยมโจลแต่คือวิอัดคืนคอมมันนั่งยังให้คือบางคนตาคณีกูแต่ดังวิปัญหานั้นแม้แต่วิดีโอยมเตะบางคนตาคณีจังซัวเนี่ยเซ็งก็ได้บริษัทจะบางคนตาคณีอัดมือวิดีโอกดให้โจทย์คอมเมนต์ชาวยังคือคางยูทูบคือวิอัดดักคอมเมนต์นั่งเอาไอเต้คือวิทัศน์สปามคอมเมนต์หันจังให้วิดีโอนั้นคือมีนแต่ปนังเต้สังคมถ้าบางคนตาคณีหนึ่งยลให้หนึ่งอัดทัวร์บ้านยังจูบคณีในวิดีโอกราดเตียดบาทเอาคนจะมาดูเลี้ยงบางคนตาคณี